옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 비롯되었고, 지금부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학박사 이홍재입니다. 오늘 강의는 48번째로 먼저 시간에 이어서 리코드 의술에 대한 이론과 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 먼저 시간에 이학, 이기론, 그리고 성리학에 대해서 설명을 드렸습니다. 오늘도 먼저 시간에 이어서 성리학에 대한 것을 좀 더 살펴보도록 하겠습니다. 성리학에서 한의학의 이것을 어떻게 보느냐. 한의학의 이론에 이 이학이 있어요. 이학이 함께 가는 겁니다. 이학을 근거로 한의학의 예를 들면 경락학이라든지 경혈학, 그 다음에 요 침술의 음양, 오행 근거로 발달된 게 오행침이라는 거 아니겠습니까? 이렇게 이거를 배제하고는 한의학을 설명을 할 수가 없는 거죠. 그렇게 이해되시고 계속 들어주시면 좋습니다. 그 다음에 이제 정의라는 건 먼저 시간에 말씀드린 음과 양도 봤을 때는 음에 속하는 근본적인 핵심. 이걸 체라고 한다. 그 다음에 여기서 이제 드러나는 것은 또 이제 용이라는 것이 또 있는 거죠. 기라는 것과 힘이 작용해서 드러난다. 기가 작용해서 힘이 드러난다고 말씀드렸죠. 그러면 이게 뭐냐면 이 근본적인 정에서 그 정을 근거로 기가 작용했다면 이것을 정기라고 말하는 겁니다. 그리고 이제 이것을 정기를 근거로 해서 또 이제 힘이 사용됐다. 그러면 이것을 정력이라고 말하는 겁니다. 우리 몸에도 또 정기라는 게 있고 또 정력이라는 게 작용하는 거 당연합니다. 그러면 이제 이게 우주 자연 법계를 근거로 해서 우리 몸으로 촉수했을 때 이걸 왜 우리가 소우주라고 보잖아요. 근데 우리 몸을 왜 소우주라고 하냐? 우리 몸이 소우주라고 하면서 우리 몸이 왜 소우주인지 이제는 그거 논리적으로 설명할 사람들이 거의 없게 된 거예요. 그래서 저는 이제 이 근원으로 접근하기 위해서 이학, 성리학을 설명드리는 거고, 그럼 이제 정기, 정력까지 이제 설명드렸습니다. 이 정기, 정력이라는 것은 이제 뭐냐면 정기, 정력이 드러나면은 형상이 되는 거예요. 형상, 그 다음에 형체, 이런 것이 되는 겁니다. 요것을 이제 계속 쭉 설명드리기를 하고, 그 다음에 이제 예를 들면 다시 정기, 정력에 대한 양성적 신을 근거로 드러나는 것을 뭐라 그러냐? 그것을 요 위에서 설명드린 영이라고 말씀드렸잖아요. 그것을 신령이라고 그러는 거예요. 신령. 신령이 바로 정에서 근거해서 이렇게 작용하는 것을 신이라고 했을 때에 그것의 음성적인 작용을 신령이라고 하고, 그것의 양성적인 작용, 그것 아까 신명난다 그러죠. 신명난다, 신명, 그 다음에 영명이라고 그랬잖아요. 영명. 그것이 바로 신명. 그 다음에 예를 들면 신령. 이렇게 작용 현상이 구성된다고 보면 됩니다. 자, 그럼 이제 여기에서 이것을 어떻게 응용해서 사용했을까요? 우리가 아주 흔히 사용하는 단어들이 있습니다. 그 성질이라는 게 있죠. 성질을 그러는 본성의 성과, 그 다음에 이제 요게 질이라는 것은 이제 뭐냐면 이게 세밀하게 이렇게 본다면
근원적인 작용 중에서의 음성적인 것을 질이라고 본다면 이 질에 대해서 양성적인 것, 드러나는 것을 성이라고 그러는 겁니다. 질은 근본적인 음성적인 것을, 그 다음에 성이라는 것은 요거는 양성적인 이제 드러난 현상. 이것을 합쳤을 때 성질이다. 다른 이제 우리 말로 깔이라는 게 있죠. 성깔. 아이, 그 사람은 성깔이 대단해. 예. 성질이 대단해. 아이, 그분은 성질이 참 온순해. 아이, 그분은 성질이 대단해. 이랬을 때 성깔이라고도 하고, 그 다음에 성질 그러는데, 이 성질이라는 게 근본적인 것은 질, 그 다음에 드러나는 것은 성. 그래서 성질 그러면 이 두 개가 우리 이 생활에서 아주 많이 사용하고 있는 이 성질이라는 것도 바로 이기론에 의해서, 이기는 뭐냐면 음성적인 것과 양성적인 거예요. 이게 이기가 되는 거죠. 그리고 예를 들어 근원적인 것과 드러나는 것, 이게 이기가 되는 거예요. 이기론에서 근원적인 것은 질이란다면 이 질을 근거로 나타나는 근본적인 것을 본성, 이것을 합치면 성질이라는 걸로 흔히 쓴다, 쓰였다. 이 성질이라는 것이 바로 이런 근원적인 근거에 의해서 이렇게 도출돼서 사용하던 이런 단어입니다. 지금도 사용을 하죠. 알고 쓰면 아주 대단히 좋죠. 그 다음에 요 이제 이 음성적인 체라고 정의라는 것이 이제 이렇게 쓰여질 때, 정의라는 것이 쓰여지는 근본적인 바탕을 아주 순수하다, 아주 순수하다고 소라는 시다고도 해요. 왜 신 것을 근본적으로 순수하다라고 하냐면 그 근본적으로 순수한 것의 다른 표현이 시다, 이렇게 깨끗하다, 이렇게 표현을 한 거죠. 그것이 근본적인 체에 속하는 음성적인 근본적인 것을 소라고 하고, 그 다음에 이것이 드러나는 소의, 예를 들면 이런 어떤 개념에서 이것이 소가 드러나는 그 양성적인 근본적인 모든 근거의 근원입니다. 원이라는 글자를 씁니다. 원이라는 이 근원을 이렇게 제시했을 때 소와 원은, 이것은 요즘에는 그런 이제 소와 원소, 원소라는 건 쓰죠. 이 원소가 우주 근본의 근원적인 물질 또는 근원적인 개념, 이것을 원소라고 할 수 있는 겁니다. 예. 이 원이라는 글자는 여기다 이제 제가 이렇게 한자 글을 이렇게 올리겠습니다. 원소, 또는 초질, 이런 것을 이렇게 표로 해서 이렇게 올리겠습니다. 그러면 이해에 도움이 되시죠? 예. 여기에 이제 정에 속하는 근원적인 것, 드러나는 현상, 작용하는 현상을 소라고 표현을 한 거죠. 그 다음에 저쪽에 이제 양성적인 것의 근원적인 것은 소와 같이 같은 레벨로 드러나는 양성적인 용이라는 작용, 예를 들면 연관된 이런 개념이죠. 이것은 원이라고 그런다. 예. 그리고 이 근원적인 양성적인 것에서 예를 들면 드러나는 현상 중에 하나가 본성, 그럴 때 성의 근원으로 작용하는 것이 본질하는 질입니다. 이걸 합치면 성질이 된다. 그 다음에 이제 예를 들면 이런 게 있습니다. 기능, 기질, 이런 거죠. 이 질 중에 또 근원적인 것 중에서 기질이라는 게 있습니다. 기질. 타고난 기질. 말하는 성깔과 같은 레벨에, 같은 줄기에 기라는 게 있는데요. 이 기라는 것은 역시 이 우주대한 본질 중에서 이 본체에 속하는 겁니다. 그리고 이게 용에 속하는 것은 뭐냐? 기능할 때 능입니다. 능률할 때 능입니다. 이 두 개를 합치면 기능이 되죠. 이 기라는 것은 아주 본질적으로 음성적인 근원의 체라고, 근원, 현상의 소를 바탕으로, 그러니까 이게 이를테면은 소를 바탕으로 아주 세밀한 어떤 에, 작용, 근원, 세밀하게 분리되는 근원, 이것을 기라고 말하는 거예요. 그리고 이제 저쪽에 양성적인 용이라는 작용, 원을 바탕으로 나타나는 현상 중에서 요 아주 세밀한 기라는, 이거는 힘의 근원이 기가 아니고 우주 만물에 대한 아주 세밀하게 작용하는 이런 것을 기라고 그러는데,
이 기와 예를 들면 요거는 소를 근거로 나타나는 거고 아주 그 순수한 것에서 나타나는 세밀하게 나뉘어진 현상, 그 근원, 현상의 근원에 이를테면 원을 바탕으로 나타나는 현상 중에서 이 현상의 드러남을 능이라고 그런단 말이에요. 능, 근원, 또 소에 대한 근원, 원에 대한 근원은 예를 들면 능이라고 본다면 이것이 이제 양성적인 용이라는 작용, 원을 바탕으로 나타나는 현상 중에서 능이 이제 드러난 양성적인 성이라는 현상. 이것을 합치면 성이 능이 되는 거죠. 음성적인 소에 대한 근원에서 작용하는 체라고 심이란 현상, 근원적인 세밀한 소에 대한 근본적인 현상, 요것의 근원이 기인데 그래서 요걸 기와 능이 합치면 기능이 되는 것인데 그래서 기능이 되고 양성적인 원을 바탕으로 용이라는 작용, 능이 음성적인 체라고 작용하는 소에 대한 용, 정력이라는 능력이 합치면 드러난 힘의 능력이라고 말하는 거예요. 능력. 저는 근원에서 이것을 이제 예를 들면 결, 제가 이거 모두 설명드리는 게 결을 설명드리려고 지금 이렇게 전개하는 거죠. 근데 예를 들면 예, 소의 결, 이를테면 소의 결, 그것이 있다면 그 소의 결에서 예를 들면 그 줄기에, 소의 줄기에, 소의 결에 속하는 것들이 이를테면 아까 설명드렸었던 소질, 기질의 소에서 나왔던 게 소질이라고 그러는 거예요. 그리고 예를 들면 소에서 또 근거해서 이렇게 그 결로 연결돼서 나오는 것이 또 기다. 그리고 이제 원의 결에서 나온 갈라진 결이 능이다. 그리고 이제 이 기라는 것이 능하고 합쳐졌을 때요 기능이 되고 뭐 능력이 되고 능력이라는 역은 또 체라고 음에서 나왔었던 양성적인 용이라는 거잖아요. 이렇게 설명을 드릴 수가 있는 겁니다. 소를 바탕으로 그 이제 기라는 것이 나왔고 원을 바탕으로 능이 나왔고 그 합치니까 이제 기능이 됐는데 이것을 소를 바탕으로 이렇게 내려오는 줄기, 결, 원을 바탕으로 원을 근거로 해서 나타나는 요 줄기, 결 이런 설명을 계속 드리고 있다라고 이해를 해주시면은 이해가 잘 될 거라고 생각이 듭니다. 그 다음에 이제 일이 있습니다. 일 그것을 이제 사라고 이제 원의 줄기에서 내려온 것에 우리가 의도적으로 이룰 수도 있고 또는 우리가 하는 일처럼 어떤 사건이 이루어질 수 있습니다. 그 사건 그러죠. 그 사건은 우리가 인간이 관여된 사건도 있어요. 근데 예를 들면 비가 많이 와서 또는 이게 예를 들면 지구의 판 밑이 밀려서 어떤 판 밑으로 어떤 판이 들어가면서 이게 또 융기대에 올라왔다. 이게 그건 사람이 작용하는 거 아니잖아요. 그런데 일본에서 아주 큰 사건이 났다. 쓰나미가 몰려와서 그냥 이게 도시가 몽땅 완전히 물에 그냥 쓸려 나가서 도시가 완전히 무너져 버렸어. 이럴 수 있잖아요. 그건 지진이라는 큰 사건이 났다. 이렇게 할 수 있잖아요. 그 사건에 이렇게 되면 사라는 것, 예, 그렇게 드러난 현상을 사라고 그러는 거죠. 오늘은 또 이제 시간이 됐으니까 오늘 여기까지 하겠습니다. 다음 시간에 또 계속하겠습니다. 고맙습니다.